আসসালামু আলাইকুম এভরিওয়ান। আজকে আমি খিচুড়ি রানমু, পাতলা খিচুড়ি। তো দেখউক্কা কিতা কিতা লাগে খিচুড়ি রানতে। চাল, মেথি, সল্ট, তেজপাতা, হলুদ 1 চামচ, 1 চামচ হলুদের গুঁড়া, ডাইল আর আধাখান পিয়াইজ। আমি আবার দেখাইরাম যা যা লাগে। মেথি, লবণ, তেজপাতা, হলুদ, হলুদের গুঁড়া, চা, এক পট পরিমাণ, অ্যান্ড ডাইল আন্দাজ মতো। এখন আমি চাল, ডাল, মেথি বালা করি ধইয়া একটা হান্ডির মাঝে 3 কাপ পরিমাণ পানি দিয়া, ইটার মাঝে পিয়াইজ কুচি, তেজপাতা, হলুদ, হলুদের গুঁড়া 1 চামচ, লবণ দিয়া চুলার মাঝে বওয়াইছি। সো পানির পরিমাণটা সবসময় একটু বেশি পানি দেওয়া লাগে ইটার মাঝে। আর পরে আমরা ওয়েট করমু, পানিটা একটু ড্রাই অইয়া আইতো। এখন খিচুড়ির পানি শুকাই গেছে। শুকাই গেলে আমি আরও 2 কাপ পানি ইটার মাঝে অ্যাড করমু। অ্যাড কইরা উইস্কার দিয়া ইটারে বালা করি ঘুটমু। আমি আস্তে আস্তে ইটারে আরও ঘুটরাম, ঘুটিয়া ইটা ভাঙ্গিয়া একবারে মিক্স কররাম। চালটা ভাঙতে অইবো। আমার খিচুড়ি ঘুটা অই গেছেগি বালা করি। দেখরা আপনারা, ইটা আধা ভাঙ্গা অই গেছে। এখন আমি ইটার মাঝে একটা বাগার দিমু। কেউ কেউ আবার ইটারে ফুরনও কইন, ফুরন দিমু। সো ইটার লাগি আমার দরকার 1 চামচ ঘি। আপনারা তেলও ইউজ করতা পারবা, অর ঘি, তেল দুইওটাও ইউজ করা যাইবো থুড়া থুড়া করি। এখন আমার দরকার আধাখান পিয়াইজ, আধাখান পিয়াইজরে আমি কুচি কুচি করি কাটিয়া ঘির মাঝে ফ্রাই করমু বাদামি কালার অওয়া পর্যন্ত। পিয়াইজটা ফ্রাই অই গেছেগি। এখন আমি ই পিয়াইজ খিচুড়ির মাঝে মিক্স করমু। খিচুড়ির মাঝে মিক্স কইরা একটা চামচ দি বালা কইরা নাড়াচাড়া কইরা দিমু। আলহামদুলিল্লাহ, খিচুড়ি রেডি অই গেছেগি। ইটা আমরার সিলেটি অঞ্চলের পাতলা খিচুড়ি বা লেটকা খিচুড়ি। ইটা নরমালি আমরা রমজান মাসো রোজার ইফতারের সময় বেশি বানাই, কারণ ইফতারের মাঝে একটা পাতলা জিনিস থাকে, ইটা খুবই হেলদি একটা জিনিস। Thank you everyone, thank you for watching my video. আর আপনারা ট্রাই কইরা দেখতা পারইন কিলা লাগে। Thank you.